ﷲ ގެރެންޓީ ދެއްވި. މަގު ނޯޅޭނެ. އަބާއްޖަވެރިން ނުވާނެ. ހިތްހަމަޖެހުމާ އުފާވެރިކަން ލިބިގެންދާނެ. ރެޔާ ދުވާލު ފަސް ފަހަރު އަޅުގަނޑުމެންގެ މި ދަރީންނަށް އަޅުގަނޑު ހަމަ ދޭން ބޭނުންވާ މެސެޖަކީ، ގިނަ ކުދިން ފަތިސް ނަމާދުކޮށް ސްކޫލްތަކަށް ދަނީ. ބޭނުންވަނީ ހުރިހާ މާއްދާއަކުން ފާސްވެ، ހިތް އަލި ސިކުނޑި ތަނަވަސް ދޫފަސޭހަ މީހަކަށް ވާން. މައިންބަފައިން ބޭނުންވަނީ އެގޮތް. އެކަމަކު އެ ދަރީން ﷲ އެންމެ ބޮޑަށް ލޯބިވެޑިގަންނަ އަޅުކަން އަދާ ނުކޮށް، ބާއްޖަވެރިކަން ހޯދަން މިއުޅެނީ ކޮންތަނަކުންތޯ؟ އާދެ، ލޮބެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބާރުއަޅުއްވާފަނީ ޤުރުއާން ދިރާސާކޮށް، ވިސްނާ ފިކުރު. ބަޔަކު މީހުން ﷲގެ ގެކޮޅެއްގަ އެއްވެ ތިބެގެން يتلون كتاب الله ويتدارسونه، އެ ތިލާވަތުކޮށް ދިރާސާ ކުރާ ކަމަށް ވަނީނަމަ، ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ނަބީ ޙަދީޘްކޮށް، نزلت عليهم السكينة، އެމީހުންގެ މައްޗަށް ހަމަހިމޭންކަން ބާވާލެއްވޭ. މި ދުނިޔޭގެ އެއްވެސް ތަނަކުން ނުލިބޭނެ. ﷲ ގަންދީ ހުވާކޮށް މިދަންނަވަނީ، ހަމައެކަނި މި ހަމަހިމޭންކަން ލިބޭނީ ކީރިތި ޤުރުއާން ތިލާވަތުކޮށްގެން. އިބްނު ޖަޒީރު ރަޙްމަތުﷲ ޢަލައިހި ވިދާޅުވެފަވަނީ، އިމާމް ޝާޠިބީ ވެސް ވިދާޅުވެފަވަނީ، وتكراره يزداد فيه تجملا، ފަހަރު ފަހަރު މަތިން ތިލާވަތު ކުރާ ވަރަކަށް އެ ރީތިކަން އިތުރުވެގެންދާ. ހަމައެކަނި ފޫހިވުމެއް ނެތި ދުނިޔެމަތީގަ އޮންނާނެ މި ފޮތް އެކަނި. އެހެންވީމަ، އެ ދިރާސާކޮށް ކިޔަވާ ކަމުގަ ވަނީނަމަ ހަމަހިމޭންކަން ބާވާލެވޭ. وغشيتهم الرحمة، ﷲގެ ރަޙްމަތް އެމީހުން ވަށާލާނެ. وحفتهم الملائكة، މަލާއިކަތުން އެމީހުން ގާޑު ކުރައްވާނެ. ދުނިޔޭގެ އެކަކަށް ވެސް އެމީހުންނަށް ގެއްލުމެއް ނުދެވޭނެ. އަދި ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެ ބައެއްގެ ޒިކުރު މަލާއިކަތުންގެ ކުރިފުޅުމަތީގަ ކުރައްވާނެ.